నా పేరు నిరంజన్ అండి. నేను వినాయకనగర్లో ఉంటాను సార్. నాకు 2005లో ఒక ప్రాబ్లం వచ్చింది సార్, శ్వాస ప్రాబ్లము, బ్రీతింగ్ అనమాట. బ్రీతింగ్ తీయలేను అసలు, ఇంకా అయిపోతుంది నా ప్రాణము, అంటే బతానో లేను అన్నట్టు, అంత చాలా డేంజర్గా ఉండేది సార్ నా పరిస్థితి. ఆ టైంలో నేను వేరే వేరే మెడిసిన్స్ తిన్నాను, ఇంగ్లీష్ మెడిసిన్స్ కానీ అవి కానీ ఇవి కానీ తిన్నాను, కానీ నాకు ఎక్కడ సెట్ కాలేదు సార్. అంటే వాళ్ళు ఇస్తున్నారు మెడిసిన్స్, కానీ కరెక్ట్ మెడిసిన్ అనేది డాక్టర్ నాగేశ్వరరావు గారు ఇచ్చారు నాకు, ఇక్కడ వేరే దగ్గరనైతే ఇవ్వలేదు సార్. అది ఏంటి ప్రాబ్లం అనేది నాకు తెలియదు. మామూలుగా ఇంగ్లీష్ దాంట్లో అక్కడిక్కడికి తీసుకెళ్తే బీపీ ప్రాబ్లము లేదా వేరే ప్రాబ్లమ్ అని చెప్తున్నారు, కానీ కరెక్ట్ ప్రాబ్లం ఏందనేది తెలియదు సార్. నాకు తెలియదు, వాళ్ళు చెప్పినట్టు వింటాం కదా సార్. నేను అన్ఎడ్యుకేటెడ్. ఇంకొకటి తర్వాత నాకు సార్ మెడిసిన్ ఇచ్చారు సార్ ఫస్ట్ 2005లో. ఒక 4-5 months సార్ ఆ బ్రీతింగ్ ప్రాబ్లం అనేది క్లియర్ అయిపోయింది సార్. ఇక అప్పటి నుంచి మంచిగా యాక్టివ్ ఉన్నా సార్ నేను నాగేశ్వరరావు సార్కి, బెల్లంకొండ నాగేశ్వరరావు సార్కి చాలా థ్యాంక్స్ చెప్తున్నాను సార్. ఎందుకంటే నా జీవితం నేను అప్పుడే 2005లోనే ఖతమవుతుంది అనుకున్నా, కానీ నాకు ఇచ్చిన మెడిసిన్ వల్ల చాలా బతికినా. థ్యాంక్ యూ సార్, చాలా రుణపడి ఉంటుంది సార్కి అయితే, నాగేశ్వరరావు సార్కి. థ్యాంక్ యూ సార్.